작지만 강력한 임팩트 드라이버 DWALT TCF850을 소개합니다. 20V 리튬 배터리와 브러시리스 모터가 탑재되어 최대 205Nm의 높은 토크를 제공합니다. 무게는 약 900지대로 한 손으로도 안정적인 작업이 가능합니다. 컴팩트한 디자인 덕분에 좁은 공간에서도 효율적으로 사용할 수 있고 LED 라이트가 있어 어두운 환경에서도 시야 확보가 뛰어납니다. 이번 구성은 배터리가 포함되지 않지만 DWALT10V-MAX 시리즈 배터리와 완벽하게 호환됩니다. 작업 현장, 목공, 자동차 정비 등 다양한 환경에서 믿고 사용할 수 있는 도구 DWALT TCF850 작은 크기 속에 담긴 강력한 성능을 직접 느껴보세요.